ఒకప్పుడు సుఖవనం అనే అందమైన అడవి ఉండేది. ఆ అడవిలో ఎన్నో రకాల జంతువులు ఆనందంగా జీవించేవి. అక్కడి చెట్లు ఎప్పుడూ పచ్చగా ఉండేవి, నదులు మధురంగా ప్రవహించేవి, పక్షుల పాటలతో అడవి ఎల్లప్పుడూ మారుమోగుతూ ఉండేది. ఆ అడవిలో ఒక తెలివైన కష్టపడే జింక ఉండేది. దాని పేరు చిట్టి జింక. చిట్టి జింక చాలా శ్రమజీవి. ప్రతిరోజు ఉదయం సూర్యుడు ఉదయించకముందే లేచి నీళ్లు తాగి ఆహారం వెతికి తన కుటుంబానికి అవసరమైన ప్రతీదీ సిద్ధం చేసేది. కాని అదే అడవిలో ఇంకొన్ని జంతువులు ఉండేవి. అవి సోమరికోతి, ఆలస్యం ఎలుగుబంటి, నిద్రపోతూ ఉండే పంది, పని చెయ్యని నక్క. వీటన్నింటినీ కలిపి అడవిలో అందరూ సోమరి జంతువులు అని పిలిచేవారు. ప్రతిరోజు ఉదయం చిట్టి జింక ఉత్సాహంగా అడవిలో ఆహారం కోసం తిరుగుతూ ఉండేది. చిట్టి జింక, ఈరోజు కూడా మంచి రోజవ్వాలి, ముందే పనిచేస్తే సుఖంగా జీవించవచ్చు. అది పచ్చిగడ్డిని, నీరు తెచ్చి చిన్న జింక పిల్లలకు తినిపించేది. అదే సమయంలో సోమరి జంతువులు ఇంకా నిద్రలోనే ఉండేవి. కోతి, అయ్యో ఇంకా నిద్ర రావాలి, రేపు చేద్దాం పని. ఎలుగుబంటి, పని అంటే చాలా కష్టం, నిద్రే మంచిది. పంది, తింటే సరిపోతుంది, పనెందుకు? చిట్టి జింక వాటిని చూసి బాధపడేది. చిట్టి జింక, మిత్రులారా, ఇలా రోజంతా నిద్రపోతే రేపేమి తింటారు? భవిష్యత్తు కోసం కష్టపడాలి. నక్క, అబ్బా జింక, జీవితం ఎంజాయ్ చేయాలి, పనిచేసి ఏం లాభం? చిట్టి జింక మౌనంగా వెళ్ళిపోయేది. చిట్టి జింక రోజూ తన పనిలో నిమగ్నమై ఉండేది. అది గడ్డి నిల్వ చేసేది, పండ్లు ఏరుకునేది, చెరువు దగ్గర నీరు నిల్వ చేసేది. వర్షాకాలానికి, ఎండాకాలానికి ముందే సిద్ధంగా ఉండేది. అడవిలోని చిన్న జంతువులకు సహాయం చేసేది. ఎవరైనా ఆకలితో ఉంటే తన ఆహారంలో పంచేది. అందుకే అడవిలో అందరూ చిట్టి జింకను గౌరవించేవారు. ఒక సంవత్సరం తీవ్రమైన కరువు వచ్చింది. నెలల తరబడి వర్షం పడలేదు. నదులు ఎండిపోయాయి, చెట్లు వాడిపోయాయి. గడ్డి దొరకడం చాలా కష్టమైంది. అడవిలోని జంతువులందరూ భయపడిపోయారు. సోమరి జంతువులకు అసలు నిల్వ ఏమీ లేదు. కోతి, అయ్యో తినడానికి ఏమీ లేదు. పంది, నాకు చాలా ఆకలిగా ఉంది. ఎలుగుబంటి, ఇప్పుడు ఏం చేద్దాం? అందరూ చిట్టి జింక దగ్గరకు పరుగురెత్తారు. చిట్టి జింక ముందే ఆహారం నిల్వ చేసుకుంది. చిట్టి జింక, మిత్రులారా, నేను ముందే భవిష్యత్తు కోసం కొంత నిల్వ చేసుకున్నాను. అందరికీ కొంచెం కొంచెంగా ఇస్తాను, కానీ ఒక షరతు ఉంది. అందరూ, ఏమిటది జింక? చిట్టి జింక, మీరు ఇకపై సోమరితనం విడిచిపెట్టాలి, కష్టపడాలి, పని విలువ తెలుసుకోవాలి. అందరూ తలలు వంచారు. నక్క, మేము తప్పు చేశాం జింక, ఇక నుంచి కష్టపడతాం. ఆ రోజు నుంచి సోమరి జంతువుల జీవితాలు మారాయి. కోతి చెట్లపైకి ఎక్కి పండ్లు ఏరుకోవడం మొదలుపెట్టింది. ఎలుగుబంటి తేనెగూళ్లు వెతకడం నేర్చుకుంది. పంది భూమి తవ్వి మూలాలు వెదికింది. నక్క చిన్న జంతువులకు సహాయం చేయడం ప్రారంభించింది. చిట్టి జింక వారిని ప్రోత్సహించేది. చిట్టి జింక, బాగా చేస్తున్నారు మిత్రులారా, కష్టపడితే ఆనందం వస్తుంది. కొన్ని నెలల తర్వాత మళ్లీ వర్షాలు వచ్చాయి. అడవి పచ్చగా మారింది. నదులు నిండాయి. జంతువుల ముఖాల్లో ఆనందం మెరిసింది. ఇప్పుడందరూ కష్టపడేవారయ్యారు. అడవి మరింత సంతోషంగా మారింది. సోమరి జంతువులు చిట్టి జింకకు కృతజ్ఞతలు చెప్పారు. అందరూ, జింక, నువ్వు మాకు జీవితం నేర్పావు. కథ యొక్క నీతి: సోమరితనం మన జీవితాన్ని నాశనం చేస్తుంది. భవిష్యత్తు కోసం ముందే సిద్ధంగా ఉండాలి.